1절 1절을 불러보겠는데 따라서 불러보셔요 이걸 못하시면 또 배우셔야 되니까 이 노래 모르시는 회원님들 있어요? 모르겠는데 성주풀이 41쪽 41쪽이랍니다 에라만수 시작 에라만수 다시 에라만수 시작 에라만수 에라대신이야 에라만수 활여근으로 활여근으로 설설이 날이소서 천천히 날이소서 에라 만수 에라 만수 에라 대신이야 에라 대신이야 잘하셨는데 에라 대신이야 시작 에라 대신이야 대신이야 대활 여흔으로 대활 여흔으로 아이고 잘하시네 여흔으로 여흔으로 그러죠 설 설 설 설 설 설 설 설 설이 세 박자 설 설 설 설 날 설 간 설 설 설 설 설 날 설 하나 둘 셋 둘 둘 셋 셋 넷 둘 셋 끌어주는 거예요. 설 설이 날이 소서 시작! 설 설이 날이 소서 날이 날이 시작! 다시 설 설이 시작! 설 설이 날이 소서 시작! 한 번 더 설 설이 시작! 설 설이 날이 소서 잘하셨는데 날이 날이 그러니까 그 부쯤 있어요. 날이 날이 시작! 날이 그렇게 가야 돼요. 리가 짧아요. 날이 그 밑으로 길게 내려서 날이 시작! 날이 소서 시작! 날이 소서 좋습니다. 여기까지 붙여서 가보시겠어요? 해라 만수 해라 만수 해라 만수 해라 대신이야 해라 대신이야 해라 만수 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 거기서 늘어졌어요. 설설이 날이소서 이제 앞소리 들어갑니다. 에라 만수 시작 에라 만수 에라 만수 에라 대신이 히로구나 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 놀고 놀고 놀아 봅시다 놀고 놀고 놀아 봅시다 놀고 놀고 놀아 봅시다 아니 놀지는 못하리라 아니 놀지는 아니 놀지는 놀지는 우리 소리는 아니 놀지는 못 이런 노래는 없어요. 우리 노래는 이렇게 달고 올라가는 데가 많아요. 아니 놀지는 놀지는 다皇지는 이렇게 노래가 호찌다 소리를 안 들어요. 에라 만수 에라 만수 에라 만수 에라 만수 에라 대신이 히로코나 에라 대신이 히로코나 그렇죠 에라 대신이 히로코나 에라 대신이 히로코나 놀고 놀고 놀아가 봅시다 놀고 놀고 놀아 봅시다 아니 놀지는 못하리라 아니 놀지는 못하리라 이 댁 성주는 와가 성주 이 댁 성주는 와가 성주 저 집 성주는 초가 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 성주 아이고 굉장히 음기들이 좋으시네 처음에 틀리게 했던 거를 잡아주면 바로 잡아서 하실 줄 아시니까 음기가 좋으신 거예요 한 댁 안에 공댁 성주 천연 성주 이년 이년 성주 이년 성주 그렇죠 천연 성주 이년 성주 그러죠 천천히 스물일곱에 스물일곱에 곱에 곱에 점 점팔분음표 곱에 곱에 야참 저 중중머리는 저기 봐야 8분의 12박자로 보시면 돼요 그러니까 점팔분음표라는 것은 한 박자 반을 이야기 하겠죠 곱에 곱에 시작 곱에 그렇죠 스물일곱에 삼년성주 시작 스물일곱에 삼년성주 여기도 한 박자 여기도 두 박자 보내야 돼요 서른일곱 사 년성주 서른일곱 사 년성주 서른일곱 사 년성주 그 다음에 이제 합해서 하겠죠 마지막 성주는 마지막 성주는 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 마지막 성주는 마지막 성주는 시흥일곱 이루다 시흥일곱 이루다 시흥일곱 이루다 시흥일곱 이루다 시흥일곱 이루다 시흥일곱 이루다 마지막 성주는 마지막 성주는 주가 짧아 성주는 마지막 성주는 시훈일곱이로다 마지막 성주는 시훈일곱이로다 마지막 성주는 시훈일곱이로다 잘했어 시훈일곱이로다 그러죠 마지막 성주는 시훈일곱이로다 마지막 성주는 시훈일곱이로다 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 대화할 여흔으로 대화할 여흔으로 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 설설설설이 날이소서 설설이 날이소서 설설이 날이소서 시작 니은을 붙여줘야 에라 만수 잠깐을 니은을 붙여주면 마수가 돼버려 니은을 붙여줘야 돼요 만수 이렇게 에라 만수 시작 에라 만수 에라 대신이야 에라 대신이야 에라 대신이야 대화할 여흔으로 대화할 여흔으로 대화할 여흔으로 설설이 날이소서 설설이 날이소서 에라 만수 에라 만수 에라 대신이 히로구나 에라 대신이 히로구나 에라 대신이 히로구나 에라 대신이 히로구나 에라가 늘어지면 안돼 에라 대... 한 박자 씹시다 에라 대신이 히로구나 돌곤 돌곤 놀아가 봅시다 돌곤 돌곤 놀아 봅시다 돌곤 돌곤 놀아가 봅시다 돌곤 돌곤 놀아 봅시다 화가지 놀지는 못하리라 아니 놀지는 못하리라 이댁성주 넌 화가성주 이댁성주는 화가성주 첫집성주는 초가성주 첫집성주는 초가성주 한 대간의 공덱성주 한 대간의 공덱성주 천연성주 2년성주 천연성주 2년성주 22일곱삼년성주 23년緑성주 스물일곱의 3년 성주 스물일곱의 3년 성주 3년 성주 스물일곱의 3년 성주 스물일곱삼 년 성주 서른일곱사 년 성주 서른일곱사 년 성주 서른일곱사 년 성주 서른일곱사 년 성주 마지막 성주는 시곱일곱일어다 마지막 성주는 시곱일곱일어다 일어다 일어다 대활여근으로 대활여근으로 설설이 날인소서 설설이 날인소서 설설이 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 예 그렇죠 설설이 날이 솟아 날이 솟아 시작 설설이 날이 솟아 시작 설설이 날이 솟아 오늘 수업은 여기까지 하겠습니다. 설설이 날이 솟아 일어날 수업이 일어날 수업이 일어날 수업이 다음 영상에서 만나요.